మంగళగిరిలోని ఏసీఏ అంతర్జాతీయ క్రికెట్ స్టేడియానికి సినీ హీరో రామ్ చరణ్ చేరుకొని ఆంధ్ర ప్రీమియర్ లీగ్ పోటీలను ఘనంగా ప్రారంభించారు. రామ్ చరణ్ రిబ్బన్ కట్ చేసి టోర్నమెంటుకు శ్రీకారం చుట్టారు. అనంతరం అమరావతి రాయల్స్, భీమవరం బుల్స్ జట్ల మధ్య జరగనున్న మ్యాచ్కు టాస్ వేసి ఆటను ప్రారంభించారు. స్టేడియం అంతా తిరుగుతూ అభిమానులకు అభివాదం చేసిన రామ్ చరణ్కు ప్రేక్షకులు ఘన స్వాగతం పలికారు. ఈ కార్యక్రమంలో ఏసీఏ అధ్యక్షుడు కేశినేని చిన్ని, కార్యదర్శి సానా సతీష్, కేంద్ర మంత్రి భూపతి రాజు, శ్రీనివాస వర్మ, గుడివాడ ఎమ్మెల్యే వెనిగండ్ల రాము, వంగవీటి రాధాకృష్ణ తదితరులు పాల్గొన్నారు. ఏపీఎల్ ప్రారంభోత్సవ వేడుకలకు రామ్ చరణ్ హాజరు కావడంతో స్టేడియంలో సందడి నెలకొంది. అభిమానులు పెద్ద సంఖ్యలో తరలివచ్చి హీరోకు ఘన స్వాగతం పలికారు.